আচ্ছা বুঝছি, হুন এখন, তোরে তো বেটা 20 টেকা দিছে, 10 টেকা তোর আর 10 টেকা অইলো আমার। ই কিতা কইন মাজন সাব? ই কিতা বে, কাস্টমার দেখিয়া যাইরা না। বাবুর্চি কিতা রান্ধিয়া গেল, দেখি চাই। ও, ইগু তো গরুর মাংস। ও, ইগু তো মাছ। ইগু তো মগা মাছ। সবটাও তো ঠিক আছে। কাস্টমার আইন না কেনে, বিষয়টা বুঝলাম না। হুটকি সিরা কুনটা রানলো? ও, ওগু তো তার লাগি মাছি আইরা। হায়, হায়। ফুয়া এগু গেল কই? খালি কাম চুরি করে। ওই ফুয়া গেল কই বে? ও ভাই, আছাই সকাল। জি অয় মাজন সাব, আইরাম, টেবিলটা পুছিলাই। আমি আইয়া হারলে কাম দেখাইরায়। ও ভাই, আইও একটু সকাল। ই কিতা বে, আবার কে ফোন দিল? মাজন সাব, ডাকছিলা নি? এ বেটা, তুই কিচ্ছু মাতিস না, আমার বড় পার্টিয়ে ফোন দিছে। জি ভাই, ইতা চিন্তা করা লাগতো না, 400-500 জন আউক্কা, ইতা খাওয়াইয়া দিলাইমু, আমার মাঠ একবারে খালি। আইবা আর খাইয়া যাইবা, অউ মাত্র রান্ধিছি হাতকরা দি গরুর মাংস। জি আচ্ছা ভাই, দৌড়িয়া আউক্কা সকাল। এই বেটা হুন, 500 জন মানুষ আইরা, এরারে সুন্দর করি খাওয়াইস, আর বেশ বেশ দিস না, বেশ বেশ দিলে দুইবার লইতো নায়, হেষে ইতা মাল রই যিবো সারা, আমার ব্যবসাত বারোটা বাজি যিবো। আর একটা কাম করিস, তরকারি দিয়া তুই তারার কান্দা দুবাইস না, হেষে কইবা খালি তরকারি দিতা। যা, ফট করি গিয়া সালাদ উলাদ বানা। জি আচ্ছা মাজন সাব, যাইয়ার। ইয়ার এক মুসিবতো পড়লাম নি ই হোটেলো হামাইয়া। 500 জন মানুষ অর্ডার দিলাইলা, আমি বলে একলা কাম করতাম। না, ই হোটেলো থাকি আর অইতো না। বেটারে কইমু মানুষ আর একজন রাখতা, না অইলে ই হোটেল ছাড়িয়া অন্য হোটেলো যাইমুগি। ই কিতা বা, অত সময় গেল, এখনো দেখি আইরা না। আর আমারও পেটো ভুক লাগি গেছে। কইলাম এক টুমা তারারে কম দিয়া আমি খাইলাম অনে। দেখি চাই মাংস মজা অইছে না কিতা। এক টুমা খাইয়া দেখি চাই। তেল দেখি এক টুমা খাইলে হেষে লস অই যিবো। খুব স্বাদ, খুব মজা রানছে রে বো। বাবুর্চিরে 500 টেকা বাড়াইয়া দিতে অইবো। দেখো চাই, আইলে গরমা গরম খাইলা না। অউ লউক্কা চাচা গরুর মাংস, আর কিছু লাগবো নি আপনার? সুন্দর করি খাওয়াইস ভাতিজা, চাচা তোরে বকশিস দিমু, যা ডাইল লইয়া আয়। ইয়াল্লা, ডাইল আনাত যে যাইয়ার, মাজনে যুদি কইন আবার কিচ্ছু খাওয়াইলিরাম। ই কিতা বা, খট্টা বড়িয়া কিতা লাগি দিলাইলো? দেখি চাই মাংস গেছেন গনিয়া, কয় টুমা দিল বেটারে। দেখি চাই, এক, দুই, তিন, চাইর, পাঁচ, পাঁচ টুমা তো দিছে, ঠিক আছে। ফুয়াগুতা বড় বালা, হিসাব করি দের, আমার লাভ অইবো আই। যাই হোক, অলা এগু ফুয়া তুকাইছলাম, যে আমার লাভ করাইয়া দিবো। আইজ পাইলিছি, হে কমাই কমাই দের, হিসাব করিও দিছে। ঠিক আছে, ই ফুয়া। আগর ফুয়াগে বেশি দিলাইতো মাংস, আর মাইনষে তারে টেকা দিয়া যাইতাগি। ইয়া, ডাইল যে গরম, অউ নেউক্কা চাচা ডাইল। আর কিছু লাগলে ডাক দিবা, আবার আইমুনে। আচ্ছা, যাও, লাগলে কইমু। বুঝলাম না। একজন খাওয়াইতেও দেখি মাজন সাবে আইয়া দেখরা। আবার কইলা মানুষ আইতা 500 জন, অউ নি 500 জন। না ইতা আবার মানুষ হুনাইলা। মানুষ আয় তো পেট ভরি খাওয়ার লাগি টেকা দিয়া। দেখি চাই চাচারে গিয়া জিকাই কিচ্ছু লাগবো নি। চাচা, আপনার আর কিচ্ছু লাগবো নি, কইবা? না বেটা ভাতিজা, অখন কিচ্ছু লাগতো নায়, হরিয়া যাও, ওই যে তোর মাজন আইরা। এ বেটা, ওবায় আছাই, সকাল আয়। এ বেটা হুন, মানুষ ভাত খাওয়াত আইয়া হারলে কান্দাত উবাইস না। হেষে কইবো, "হতা দেও এক দরা, হতা দেও এক দরা, হতা দেও এক দরা।" বাদে আমার লস অইবো, বুঝছত নি? এক কাম কর, ও বারে দোকান এখান আছে, অউ দোকান থাকি উবা আমি টেকা দেই। টেকা কই বে, 10 টেকা এগু কই থইলাম, অউ পাইছি। অউ নে 10 টেকা। বারে থাকি গিয়া লুফ একটা লইয়া আয়, দুইজনে বাটিয়া খাইলিমু। আর রাইতকে গিয়া বাড়িত ভাত খাইবে। জি আচ্ছা, আমি লইয়া আই গিয়া। যাও। যাইরাম দোকানো। যাও, যাও, সকাল যাও। মাংস গুঞ্জিয়ে শক্ত, টানিয়া ছিড়া যায় না। কিতা দিল আনিয়া? মনে হয় লাড়ি মাংস দিলাইছে। দেখো স্যার। মাজন সাব, অউ নেউক্কা আপনার বন। ও আনিলিছত নি, উবা যাইস না। উবা, ব্যাগ ওগু থাকি বার করি আগে। ও ধর, বন এক টুমা লইয়া গিয়া, অনো বইয়া গিয়া চিবা, পেটো ভর আইবো। আর রাইতকে গিয়া দুইজনে বাড়িত গিয়া ভাত খাইলিমু, বুঝছত নি? আর বন আমি বেশি খাইরাম কেনে জানোস নি? তোরে থুড়া কেনে দিলাম? তুই মানুষ অইলো ছোট, আর তোর পেট অইলো ছোট, তার লাগি তোর একটু বড়, আর আমি অইলো মানুষ বড়, আর আমি এক তো মাজন, তার লাগি আমার একটু পেটও লাগে বেশি, বুঝছত নি? মাজন সাব, আমার মনে হয় পেট ভরি গেছে, আপনে খাইলিবা, আমার আর খাওয়া লাগতো নায়। তে বড় ভালা অইছে, কাস্টমাররে ডাক রাজা। ও বেটা, আমার বিল কত অইছে রে? জি, আপনার বিল 150 টেকা। 150 টেকা নি? আচ্ছা, এক কাম করো, ভাতিজা, অগুন রাখো মুঠ করি। চাচা গিয়া সামনে বিল দিরাম ক্যাশো। বুঝলাম না, ইগে কিতা কানাকানি করে। ধরো বা মাজন সাব বিল। আচ্ছা, আবার আইবা। আচ্ছা, আচ্ছা, আইমুনে। ইগুরে কিতা দিয়া গেল, প্যাকেটো দি আরাই দে। ও বেটা, ওই, ও ভাই আয়, ও ভাই আয়, অনো উবা। ই কিতা বা, মাজনে আবার কিতার লাগি ডাকইন? এ বেটা, বেটারে দেখলাম খাওয়াইলে, বেটায় কিতা দিল, দেখি জবো আরাই দিলে, কিতা দিছে বেটায়? জি না, চাচায় আমারে 20 টেকা বকশিস দিছইন। 20 টেকা বকশিস দিছে, তে তো তুই কিতা বেটারে বলন খাওয়াইলিছত। আনালে তো তোরে বেটায় 20 টেকা দেওয়ার কথা নায়। জি না, আমি বলন তো কিচ্ছু ইচ্ছি না। আর আপনে তো ক্যাশ থাকি আইয়া দেখছইন কয় টুমা মাংস ইচ্ছি আমি। তুই তো বেটা একবার ওবায় গেছত, আমি যদি ওবায় উল্টা ঘুরি যাই, এর ভিতরে যদি কিছু বিশ্বাস করউক্কা মাজন সাব, আমি বলন কুন্তা দিছি না। আচ্ছা বুঝছি, হুন এখন, তোরে তো বেটায় 20 টেকা দিছে, 10 টেকা তোর আর 10 টেকা অইলো আমার। ই কিতা কইন মাজন সাব? কি জাত মাজন রে বাবা আমার। 20 টেকা বকশিস পাইছি খাওয়াইয়া, আর তাইন উঠাইন তাইনরে 10 টেকা দিলাইতাম। আল্লায় যদি ফাইভ স্টার হোটেলর মালিক বানাইয়া দিলাইতা, তে তো 200 টেকা পাইলে বেটায় কইলো নে 100 টেকা তাইনরে দিলাইতাম। অর্ধেকও দেওয়া লাগলো নে তাইনরে। অত কিপটা মাজন আমার জীবনেও দেখছি না। না, ই দোকানো থাকি আর অইতো নায়। বকশিসর টেকা থাকি অর্ধেক দেওয়া লাগে বেটারে। দেখি, অন্য দোকানো গিয়া চাকরি একটা খুঁজতে অইবো। দেখো চাই চাইয়া, কয়গু ফুয়াইন পাল্টাইছি, খালি অউ কার্যকলাপর লাগিয়া। অনো বইলায়, তারা লুকাই লুকাই কিতা মাতে, কিতা খাওয়াইয়া দিলিল, আর মানষে টেকা এমনে দিলাইতো নি, 20 টেকা 10 টেকা করি এমনে দিলায়। আমি কত সুন্দর অলা উবাইলাম, আমারে 1 টেকা বলন দিয়া গেল না, তান তানরে দিলায় খালি। না, ফুয়া এগু পাল্টাইতে অইবো, নয়া এগু ফুয়া আনতে অইবো, আনালে আমার ব্যবসার দিকে আর লস অইবো। যাই কি অবায়।